태권도 기자 23년을 하면서 수많은 도장에 가봤는데요. 오늘은 특별한 도장에 가보려고 합니다. 도장 앞에는 낙동강이 유유히 흐르고 도장 뒤편에는 나트막한 야산이 펼쳐져 있는, 한마디로 얘기해서 시골에 있는 농촌 태권도장인데요. 얕잡아 보면 안 됩니다. 최근에 열린 도장 경진대회에서 당당하게 금상을 수상한 바람소리 태권도장. 그 도장에는 어떤 특별한 것이 있는지 제가 지금 출동하겠습니다. 여기가 바람소리 강용도장 맞나요? 네, 맞습니다. 예, 한 4시간 걸렸어요, 서울에서. 오관장님은 지금 안에 계시고요. 여기서 운동 중이십니다. 우리 수련생은 고등학생 같은데 저는 일반인입니다. 일반인이세요? 예. 직장 다니나 보네요. 여기 지금 태권도 사범으로. 아, 사범님? 아. 집중할게. 지금 너희들 초등학교 시절에는 발에 스피드를 길러주거나 아니면 근력을 길러주는 것보다 바른 자세가 가장 중요한 거야. 발이 먼저 예쁘게 만들어진 다음에 스피드와 힘을 길러주면 되는 그런 훈련이야. 스피드와 스텝 발차기를 같이 하는 거야. 우리 뒤에 친구들은 옆쪽에서 앞사람을 발등을 때려줍니다. 여기서는 패스 잡아. 하나, 이 느낌이에요. 둘, 셋. 이해 다 같이? 예. 안 하는데 앞사람이 발을 참나고 손이 따라가면 안 돼. 하나, 이렇게 따라가면 안 돼. 나는 내 그대로 밑으로 쳐주는 거야. 자, 둘, 좋아요. 셋, 넷, 빨라. 선, 좋아. 선, 갑니다. 하나, 둘, 셋, 넷, 이 스피드, 파워, 자세 뭐가 제일 중요하다고 했지? 자세. 지금부터 그러면 돌려차기, 옆차기, 뒤차기, 뒤구리기 자세부터 한번 잡아볼 거야. 5초만 먼저 해보자. 그래서 갑니다. 시작! 하나, 둘, 발끝 보세요. 셋, 넷, 다섯. 하나, 둘, 셋. 발을 만들게요. 하나, 둘, 셋, 넷, 다섯. 뒤우리기 준비. 셋, 뒤차기. 하나, 둘, 셋, 넷, 다섯. 뿌리기 준비. 뿌리기 하나. 좋아요. 바로 영위하고 하고 나서 자꾸 발을 내리는데 들고 있으면서 그만큼 다리에 힘이 길러지는 거예요 지금. 자, 준비. 둘, 셋, 뒤우리기 준비. 뒤우리기 하나. 바로. 잘했어요. 박수. 뒷발로 앞차기를 찰 거야 얘들아. 가장 늦게 차는 친구가 꼴찌하는 걸로. 그래서 10원. 녀석이 10원 가겠습니다. 갑니다. 기합 샷! 기합 샷! 자, 기합 샷! 그 친구는 재는 거야. 한 미터가 떨어지게끔 강하게 물어 올리세요. 자, 갑니다. 샷! 자, 앞차기 접어서 찰 수 있도록 하고. 자, 가겠습니다. 준비! 기합 샷! 네 사람이 띠를 잡고 네 사람이 경쟁을 붙는 거야. 시계를 붙여놨는데 한 친구는 우리 영빈이 줄은 이 줄이 끊기게끔 만들어야 되고 순모줄은 안 끊기기 위해서 자꾸 영빈이 쪽으로 붙어야 돼. 이해 다 같이? 네. 자, 둘이 차려. 준비. 네. 자, 영빈아 그냥 뒤로 빠질게. 손으로 가만히 있어. 빠진다. 하나. 끊겨야 되고 한 친구는 무조건 안 끊기게 만들고 한 친구는 끊기게 만들어주고. 즐겁게 갑니다. 샷! 좋아. 오, 좋아.
태권도를 수련했어요? 저는 초등학교 4학년부터 태권도를 꾸준히 수련하고 있습니다. 네, 우리 친구. 저는 초등학교 5학년부터 태권도를 시작했습니다. 우리 도장은 주로 겨루기를 하는데 스틱이나 컵을 이용하여 더 화목하고 재미있게 겨루기 수련을 하여 좋습니다. 유연성이 좋은 학생들은 거의 겨루기와 품새를 같이 하는데 품새를 같이 동양하는 경우가 많습니다. 그리고 유연성이 좋은 초등학생, 중학생들은 품새를 많이 하는 경우가 있고 저희 같은 전역부 학생들은 스텝, 기술을 활용한 겨루기 훈련을 많이 합니다. 저는 겨루기를 좋아하는데요. 겨루기로 하면서 약간 저를 단련한다는 느낌? 그런 느낌을 받고 승부욕이 생기면서 많은 대회에서도 실적이 생겼습니다. I came to this Taekwondo school almost 8 months ago. I have been here. I take Taekwondo for my weight, to help lose weight, and also to build relationships with different students. So 미국 사람, 한국 사람 같이 해요. 그 제가 많은 태권도장을 다녀봤는데 우리 강릉 태권도장 중학교, 고등학교 청소년들이 상대적으로 좀 많은 것 같습니다. 우리 청소년 수련생이 많은 이유, 비결은 뭡니까? 딱히 뭐 비결이라 하기보다 아이들하고 즐거워야 됩니다. 네. 대부분 친구들이 초등학교 저학년 때 입관을 해서 지금까지 수련하는 친구들이 많습니다. 네. 그 친구들이 재미가 없고 즐겁지가 않았다면 지금까지 오진 못했을 겁니다. 태권도를 가리키되 지도를 하되 재미가 있게끔 즐겁게끔 그렇게 시킨 아이들 지도를 하니 그 친구들이 꾸준히 수련을 하고 있는 것 같습니다. 제가 참 좋아하는 말 중에 이런 말이 있습니다. 탁월함은 꾸준함을 이기지 못한다. 아이들이 꾸준히 수련하기 위해서는 분명히 프로그램이 바뀌어야 됩니다. 태권도에서 벗어나지 않는 그런 프로그램들이 분명히 많아야 된다고 봅니다. 그래서 생각하고 연구하고 뭐 그렇게 해서 아이들에게 지도를 하고 있습니다. 태권도에서 벗어나지 말아야 된다고 생각합니다. 그래서 아이들하고 수련할 때는 뭐 여러 도구들을 사용해서 아이들하고 이렇게 수련을 하고 있고 아이들이 또 즐거워하면 거기서 조금 더 안주 안 하고 발전을 해서 조금 더 다른 프로그램을 또 제공을 하고 아이들하고 그렇게 수련하고 있습니다. 먼저 태권도장에서 가장 많은 띠를 사용을 많이 하고 그리고 판미트 그리고 종 그리고 스택스 카는 컵 이제 방망이 스펀지 같은 거를 사용하여 아이들하고 수련하고 있습니다. 스택스는 아이들이 스텝을 빠른 발놀림을 할 때 그리고 발딛기를 할 때 컵을 쌓았다가 다시 회수하는 그런 프로그램으로 사용하고 있고 그리고 종 같은 경우는 많이 사용합니다. 아이들이 달리기 할 때도 사용을 하고 그리고 특히 회전 발차기 할 때 그리고 스펀지 방망이 같은 경우는 특히 스냅 발차기 할 때 사용을 많이 하고 있습니다. 서로 이제 경쟁을 하면서 한 명은 피하고 한 명은 내려치고 그런 느낌으로 하고 있습니다. 초등부 아이들에게는 가장 강조하는 게 힘과 스피드가 아니라 기본 자세입니다. 스펀지 방망이를 이용하여 스냅 발차기도 하고 있고 그리고 골반 발차기도 하고 있고 아이들 이제 자세를 잡기 위해서 다리를 최대한 오래 들은 상태에서 버티는 그런 수련도 하고 있습니다. 발 모양 같은 경우 그리고 자세 같은 경우가 바르지 못하면 훗날 이 아이들이 성장을 했을 때 힘도 안 나올 뿐더러 스피드조차 안 나오게 됩니다. 기본 동작을 잘 잡아두고 꾸준히 가면 분명히 아이들은 발이 예뻐지더라고요. 그리고 힘도 생기고 스피드도 생겨서 발 모양을 강조를 많이 하고 있습니다. 줄넘기 프로그램을 하고 있지 않습니다. 뭐 쌍절곤이라든지 이렇게 변기류도 사용을 하고 있지 않고 오로지 그 태권도에서 태권도로 끝나는 그런 수련을 하고 있습니다. 그 다른 도장에 비해서 겨루기를 좀 많이 하는 것 같습니다. 네. 겨루기를 수련 프로그램으로 좀 비중 있게 두는 이유 궁금합니다. 한 가지입니다. 태권도를 하면 당연히 지금까지 뭐 기본 동작부터 차근차근 밟아온 그런 여러 가지 기술들을 네. 겨루기를 통해서 확인을 해봐야 될 것 같습니다. 그냥 무턱대고 계속 그냥 닭이 수양하는 것처럼 기본 동작을 끝까지 그것만 한다면 분명히 아이들은 재미가 없을 겁니다. 겨루기를 많이 하는 이유는 1대1로 상대방과 겨루음으로 해서 서로 간의 예의도 알게 되고 그리고 그러면서 상대방을 이제 배려하는 마음도 생기게 되고 그래서 겨루기는 꼭 시키고 자주 시키고 있습니다.
태권도만 해도 할 게 너무 많은 것 같습니다. 그래서 다른 쪽으로 눈 돌릴 틈은 없는 것 같습니다. 최선! 어제 밤 10시까지 수련하는 모습 상당히 감동적으로 지켜봤습니다. 네, 지금 오늘 아침인데요. 우리 바람소리 태권도장 자연적, 지리적인 어떤 풍경들 말씀해 주시겠어요? 앞에는 낙동강이 흐르고 있고 네. 낙동강 예전에 한국전쟁 당시에 북한군이 진격할 수 없도록 끄는 다리 앞에 위치를 하고 있고 근데 외관 침구라고 하는 거죠? 예, 맞습니다. 보시다시피 도장 뒤쪽은 야산으로 되어 있습니다. 야산 앞에 저희 도장이 위치하고 있고 우리 양목면에는 태권도장이 3군데가 있고 그리고 합기도 도장이 1군데가 있습니다. 자, 도장을 인수하고 나서 예. 초창기에는 좀 상당히 어려웠다는 얘기를 들었어요. 그 예. 어려운 과정을 좀 어떻게 극복하셨는지 궁금합니다. 제가 도장을 처음에 맡아가 하면서 어려운 부분들이 많았었습니다. 극복하려고 한 건 아니고 지금 어제 보셨던 즐거운 수련을 통해 아이들과 이제 즐겁게 전강 가는 그런 수련을 많이 했었고 그리고 콩 한 쪽도 나눠 먹어야 된다는 그런 말이 있듯이 이제 부모님들하고 맛있는 같이 나눠 먹고 그러다가 점점 부모님들이 인정을 해주시고 좋아하시고 그래서 지금 이 자리에 오게 된 것 같습니다. 저희는 마당에서 이제 도장 친구들과 고기도 자주 구워 먹고 회식 같은 걸 좀 자주 하는 편입니다. 아이들하고 치킨, 피자 이런 것도 먹겠지만 물론 아이들하고 같이 이제 불 지펴서 고기도 구워 먹고 고구마도 구워 먹고 그렇게 하고 있습니다. 앞으로 준비하고 있는 어떤 계획이나 소망이 있을 텐데요. 예. 말씀해 주시죠. 소망이라고 하면 지금 대한태권도협회 이종천 부장님께서 늘 네. 강조하시는 70세까지 도복을 입고 당당하게 아이들하고 이제 같이 땀 흘리자라는 그런 말씀처럼 저도 이제 나이가 들어서도 아이들하고 같이 도복을 입고 수련을 하는 게 작은 소망인 것 같습니다.